ও মা, আঁর ফোয়া তো মরি গিয়ে, ওই ফালান আঁর ফোয়ারে হনে মাইরগে দে হইয়েরে আঁই কিচকিচে মারির এডে। আঁর ফোয়ারে আঁই ঘরত্তুন গেইয়ে হনে ডাকি নিয়ে, আঁই ন জানি দে এতাল্লাই কিছু হইত ন ফারি দে রে বাপ। আঁর লইয়েরে আঁর দালর লই হনো মাথা বুলা নাই, আঁর দালে গুন্ডা আনিয়েরে মারাইয়ে দে। মহেশখালীর নাইজ্জে প্রেম ঘটিত ঘটনার জের ধরিয়েরে এক সংঘর্ষে নুরনবী নামক এক তরুণ নিহত অইবার হতা জানা গিয়ে। আর এই সংঘর্ষর ঘটনায় আহত অইয়ে আরো হয়েকজন। হল্লা চাই ধরি চিবি ধরগে, আর আম্মা দি তারেকরে, ইতারে ধরিয়েরে চিবি ধরগে, উয়ারাতে তিন চাইর জন, একজন তিন চাইর জন, 28 জন মারা শুরু গরগে। তহন আঁই গিয়ি, আঁই কেনে দে হরিয়া হই, আঁরে ধরি একজনে মিক্কি নিয়ে গিয়ে, আঁর বড় ভাই কি হইয়ে হই ন ফারে, ইতারে বাড়ি উগ্গো মাইরগে বলে এন্দি, আর এন্দি মাইরগে ইতারে লাম্বা মেডি মেডি ফরি গিয়ে, ইতারে দুয়ার গান্দি, ধরফরার আঁই দুঁরি আইয়েরে হাইদ্দে ওয়াল্লা আঁর ভাই হেরা চিবি ধরগে, শুধু আঁর ভাই শুধু উক্কুনি সান লইরগে দে, এ দূর মাঝে আঁই আর লসন ন দেখি, এ দূর আঁর ভাই অদর গান্দি মরি গিয়ে। আরে মানে তারা দরজা যাইয়েরে, দরজা খুল, দরজা খুল। মানে গাড়ি লাগের, গাড়ি লাগের, মানুষ মরি যার গর। আঁই দাই দূর উড়িয়েরে গাড়ি লইয়েরে বাইরে গিয়ে। মানুষ দাই দাইয়েরে যার গই। ইতারা মাত তুলাইন্নে, এদ্দুর এদ্দুর লটাইন্নে, হন্দা আইন্নে, ইয়েন লই মাইরগে, আঁর ঘরর এক্কান দা ফাঁড়া ন লাকা বাজে হন্দা বেগ্গিন লই গিয়ে। এই মানে মত বুলো নাই, হতাবার্তা নাই। তহন আঁই যহন ফোয়া উগ্গো ধরগি, ফোয়া ইবার লই যহন আইস্যি, এ দূরর মাঝে ফোয়া ইবা ফোন গরি, সিবার ফাড়াত্তুন দ্বাদশ হাজার মতো মানুষ অই যায়। তারপরে ঘর দুয়ার ভাঙি, তারা লুটপাট গরের, আঁরে মারি ফেলে তোয়ার, আঁই আরেক্কান ঘরর ফাশে মানে ঢুকি গই। আঁর ফোয়া ইবারে যাতে মারার ধরগে, আঁর ইবারে মারার ধরগে, আঁই ফোয়া ইবারে ধরি লই, মার ন মারে ফান, আঁর ভাইফুত যিবা মরি গিয়ে, ইবা হদ্দে আঁর ভাইরে কেল্লা মারর। এ হরে ইয়েন হইয়ে দে, দূর মাঝে আঁর ভাইফুতরে এগ্গো বাড়ি মারগে, এগ্গো গুতো মারগে, দুয়ার সাইড গিয়ে। মারগে হনে, অনে চিনো? আঁই মানুষ চিনি ন ফারি, চিনি তো ফারি বেশি মানুষ আরে। তবে বেশি মানুষ। আচ্ছা, মানুষ অন হার মাধ্যমে আইস্যে? আর মানুষ আইস্যে দে, ইতার ফরিচর ভাই এন্ডের মাধ্যমে। ভাই হন? ভাই, উগ্গো নুর আলম, উগ্গো সফির আলম। এই দুইজনর মাধ্যমে আইস্যে দে। ফরিদ ভাই, ইন কি হাছা নে হদ্দিন? আচ্ছা, ঠিক আছে। আঁরা যাইবার সাথে সাথে ইতারা আঁরারে মাইরগি, আক্রমণ গরগি। আঁরে মারের, আঁর ছোড ভাই, আঁর বড় ভাইরে কেল্লা মারের বলে হই, আঁর বড় ভাই, আঁর ছোড ভাই গিয়ে, তো আঁর ছোড ভাইরে মারিয়েরে ফেলাইয়েরগি। তো দূরত ইতারা দাগি অই। জানুয়ারির 14 তারিখ মঙ্গলবার রাত 12টার দিকে ছোড মহেশখালী ইউনিয়নর দক্ষিণ মাইজপাড়া গ্রামত এই মর্মান্তিক ঘটনায়ান ঘইট্যে। ফরিদ আলমর উগ্গো ভাই আছে, নুর আলম। নুর আলমর উগ্গো দেড় ফোয়ার লই শফি আলমর জেরফুর লই সম্পর্ক আছে। আচ্ছা। সম্পর্ক আছে দে স্থানীয় ফরিদ আলমর ভাই উগ্গো স্থানীয় দোয়ান যাইয়েরে মানে ধরগি। ধরনর ফর শফি আলমর গসা দিয়ে মানে তোর মাইয়াফোয়া এন্ডিলে এন্ডিলে মরত ফোয়া ধরা হাইয়ে। হ্যাঁ, ধরা হাইয়েরে আদর তাগি। ফরিদে নাকি তাবা সুয়াদ দিয়ে হইতে স্যার। আচ্ছা। বড় জেডাইয়েরে তাবা সুয়াদ দিয়ে আনার ফরে ইতে তো যার কাছে তো ঘরত গিয়ে। ইন্দি সদর আছে, রোশন আলী সদর ইতে ঘরত গিয়ে। ঘরত যানর ফরে ঘন্টা 2 ঘন্টা ফরে ইতারা ফোন গরিয়েরে আবার মানুষ আনা নাই। এই শফি আলম, নুর আলম, নুর আলমর দেড় ফোয়া। আচ্ছা। তো শফি আলমর মাইয়াফোয়া অ্যাডজাস্ট নয়, ইতারা ভাইয়ে ভাইয়ে ঘনিষ্ঠ অইয়ে। তাই মানে ইতে হইতে চাদ্দে মানে আঁর ভাই আঁর নামে কেল্লা বানাই দিয়ে, শফি আলম হইতে চাদ্দে। মূলত বিষয় তো নারী সংঘটিত এক্কান বিষয়। বিষয়। তো তহন অতর্কিত আইয়েরে ইতারা মানুষ ফোন গরিয়েরে 10-20 জন আইস্যে। আইয়ানোর ফরে ইতারারে হামলা গরি, ইতারা ফিছনর দরজা দি ফালাইয়েরে ইতারারে ডাকতে আইস্যে। নুর নবীরে কেল্লা মাইজ্জে দে মূলত? নুর নবীরে মানে এই তারেক, এই তারেক কাই? তারেকরে, ইতারা তো গেইয়ে, তিনজন গেইয়ে। তারেক, সাইফুল, নুর নবী। এই তার বাপ নুর জামাল। নুর নবীরে মারছে, আঁই ভাই ইবার, বড় ভাই। বড় ভাই হিসেবে হয়তো আঁর ভাইরে কেল্লা মারের। এ হতা হইয়েরে সে এ দূরত আঁর ভাইরে মারি ফেলাই দি। নুর আলমর ওরও তো নাইসে তো মানুষ উনি। তুমি কি কিল্লা মাইজ্জে? ওরে মারি হন্দা লই বাড়ি মারছে। স্থানীয় সূত্রে জানা গেছে, সাগর নামর এক তরুণ এবং শফি আলমর এক কিশোরী মাইয়াফোয়ার মধ্যে প্রেমর সম্পর্ক আছিল। রাইতর আঁধারে তারা দেখা গইত্তে যাইলে স্থানীয় অলে তারারে আতে নাতে ধরি ফেলায় এবং বিষয়ান মাইয়াফোয়ার চাচা ফরিদুল আলমরে জানাইলেই তে সমাধান গরে। পরবর্তীতে এই ঘটনার সম্মানহানির ক্ষোভত্তুন শফি আলম এবং তার ভাই নুরুল আলম সাগরর নেতৃত্বে সিপাহীপাড়া ও আদর্শ গ্রামত্তুন প্রায় 20-30 জন অস্ত্রধারী লই ফরিদুল আলমর বাড়িত হামলা চালায়। হামলাত নুর নবী সহ বেশ কয়েকজন গুরুতর আহত অইয়ে। ইবা ঘুম ইয়া, এতিন হইদিন আঁর ফোয়া ইবা ঘুম। মাইজ্জা ওই দুয়ার খুইল্লে, খুইল্লে মান তারে দরত বলে নিয়ে এলে আঁই হই ন ফারি। অডে যাইয়েরে জেডাই উগ্গুরে হদ্দে, ও ডম্মা, তার ডব্বা হডে, তারেক্কে হডে? হদ্দে ইতারা ও গেইয়ে গই। এন হইয়ে দে, আবাজ ইয়ান আঁর হানর মাঝে যাত্তই নাই নেড়ার মাঝে। ছোড বাইচ্চা উগ্গুরে লইয়েরে। তই এরে দরত আঁই উড়িয়েরে, আঁর ফোয়ারে মানা গরি ন ফারি দে, ও ফুত হডে যর, এতর মাঝে হই আঁই মানা গরি ন ফারি। এ দরত আঁই ফোন ইক্কে যাতে গেইয়ে বুলি হই আঁই 5 মিনিটর ভুতর গেইয়ে। 5 মিনিটর ভুতর যাইদ্দে দরত আঁর ফোয়া হার হার হাঁদর মাঝে, এন্ডিক্কে ফরার মাঝে। আঁর ঠেং মানে ডোলের, আতো ডোলের, ঠেঙও ডোলের। ও মা, আঁর ফোয়া তো মরি গিয়ে, ওই ফালান আঁর ফোয়ারে হনে মাইরগে দে হইয়েরে আঁই কিচকিচে মারির এডে। এদ্দুর দেক্কি অ বাজি, আঁই আর ন দেকি। অ বাজি কিলে মাইরগে আঁই নিজেও ন জানি। ইন ইয়া আঁর জেডার ফোয়া উগ্গা আছে, আঁর ভাইর উগ্গা আছে, আঁর ভাইফুত উগ্গা আছে এডে। ইতারা বিস্তার হবর বেগ্গিন ইতারা দোনোজনে জানিবো। আইয়েরে আঁর ঘরত্তু নুর আলম লইয়েরে, জুন্না লইয়েরে আঁর ঘরত্তু মানুষ আনি গুন্ডা আনিয়েরে নির্যাতন গরেদ্দে। এতল্লাই আঁর ফাড়ার লোক কুরহানি দেখা বাজারর মানুষ ডাইক্কেরে ইতারা লইয়েরে ইতারারে মারি ফেলাইয়েরে গেইয়ে। এহন আঁরা ফুনিদ্দি নুর আলমর বউয়ে তো নুর আলমে মাইরগে হদিন হাছা নে? আয়, আয়। গুন্ডা দি বেড়াইয়েরে, এবারে আঁর ফুয়ারে মাইরগে দে। এ বিষয়ে মহেশখালী থানার ভারপ্রাপ্ত কর্মকর্তা কায়সার হামিদে হইয়্যে। ওই যে ছোট মহেশখালী ওই মাঝপাড়াতে একটা ওই গতকাল রাত 1টা 1:30টার দিকে একটা ঘটনা হয়েছে। একটা ছেলে, এই নুরুন নবী নামে একটা ছেলে, কে আঘাত করে খুন করা হয়েছে। আমরা তাৎক্ষণিক লাশ উদ্ধার করে ওই হাসপাতালে মর্গে ইয়া করে সুরতহাল প্রস্তুত করে হাসপাতাল মর্গে প্রেরণ করেছি এবং এখনো অভিযোগ দেয় নাই। আমরা আমাদের আইনগত প্রক্রিয়া অব্যাহত রেখেছি, আমরা আসামি গ্রেপ্তারের চেষ্টায় অব্যাহত আছি। এই ঘটনায় ক্ষতিগ্রস্ত এবং স্থানীয় অলে দাবি গইজ্জে যে বা যারা এই ঘটনান ঘটাইয়্যে তারা প্রত্যেকরে চিহ্নিত গরি আইনর আওতাত আনন ফরিবো। যারা সমাজর স্থিতিশীলতা এবং সৌহার্দ্য শান্তি নষ্ট গইজ্জে তারার বেক্কুনর দৃষ্টান্তমূলক শাস্তি অন দরহার। আর প্রশাসন এই ব্যাপারে কঠোর অইবো, দোষী অলরে আইনর আওতাত আনিবো। ইয়েনই আশা গরের স্থানীয় অলে। ও বাজিরে, হনে যেবে মাইরগে, যিবে ইতারারে হবর দি আইন্নে, আঁই ইতারারে চাইদ্দি। যিবে মাইরগে ইবে চাই, যিবে হবর দিয়েরে আইন্নে আঁর ফুয়ারে মাইরগে, ইতারারে চাইদ্দি আঁই। তা আমি কর্তৃপক্ষের কাছে উদাত্ত আহ্বান জানাবো, এটা সঠিক তদন্তের মাধ্যমে এটা সুষ্ঠু বিচারের জন্য আমি প্রশাসনের উদাত্ত আহ্বান রেখে ন্যায়ভাবে বিচার চাই, সুস্থভাবে। উনি ছিলেন নিরীহ। নুর নবীর হনো দোষ নাই ঘটনা? কোনো দোষ নাই, কোনো সংগঠিত নাই। ভালো নামাজ দোয়া করে। C plus TV, Chittagong.